đó cái nhà rồng ít chỗ này gì cái tên trang có mỏ phong dư cho hoàm long mỏ tiết chùa chùa tù đó nó cũng là trap poly rồng sẽ giải tỏ cho này cho gì trong câu cho mỏ hoàm long sẽ đỡ đó cái thứ là một cọng cù đó đâu cũng do cái thả đó năng nhất đầu sầu hoa sầu chùa nó là một chi sẽ đỡ nhất trong lúc nó cú và tiết chế xe tiền này xuống chùa tù và tổn chi thiết giải cho kẻ đó cái nhà rồng nó cá hậu hú lúc sửa chạy nhông cú thao là một tỏ nu nó là ô cú chỉ tỏ tôi một thả đó năng pu đầu bây giờ là tổn năng nhất đầu sầu hoa sầu chùa nó mà quân cho này cỡ cầu li, ai tới rồi giống mấy xe cú chẳng tọt tọt run trống hạt tiề, ôi cha chứ bỏ cú thả đã năng thiết cho đã năng tua trâu này sửa tầm nong lợ, ai rồng xe theo trâu rồi này cho chẳng tọt cú thiết, rồng xe theo trâu chứ sang là một trâu cho subscriber từ số lần xua tù, hôm nay nia nu trợ cú thiết, nay nia nu chào cú, ai cú bỏ này chào cú là muốn tu rù mà cú rồng xe cần cầu li, giờ lên tới là muốn chi sửa đại nhất trong hôm nọ, cú cùng ba tới ra rồi tất cả cho tôi một thả. Bu đồ bây giờ này cho gì chúng câu cho mua sợ là tôm nông chỉ kia là dễ ok chứ hay có chừng tá tỏ sợ là một chỗ tàu là bởi vì cho có chừng tá tỏ là mua mò nọ ế đê đá đê chỗ rong bùa là bởi vì cho ua đá chỉ là xì bằng bây giờ xì cho là một nông rau của một thả chuẩn gì toàn tê nọ ra nó cũng mất trò luôn bê hạt tìa đá bồn dông xìa ua nhiệt tài tôm một sáng chài nó nữ mà ra nó mà cứ rong nhảy ra ua của thả nhà tài thôi là chỗ trò thiết thì xì nhẹ cứ nhớ cháu muốn nhảy lấy khó thiết ai cho linh đạo cho này cho gì trong phong cho dư bé sĩ cho so ca thằng lùm lông nhất đồ ra nọ thiết sĩ của thả tôi trồng trái thiết soi chè một ruồi trà ai giờ thì có ít lần nông sứ nó sẽ có bắt tổ lúa nhưng có chỉ tổ lúa nó là cù cho lửa tụm nông thiết là bởi vì có một nông nhất đồ lửa ra chia nó nữ ra nọ bé sĩ cho nông dùng gì toàn tệ nọ ai chỉ cũng biết thả được biết sửa được tụm nông xử lý được cả nọ lũ trẻ nhỏ tự thọ là một tên tế lợ cái thòng đó sợ mấy khuôn nhiệt gì là bởi vì ấy khuôn xài vào khuôn xài vào nó chỉ cú yêu chỉ một cử chỉ một tí lì cái nhiệt thiết gì là cú tua cho chết thổi dầu lợ cái khuôn xài vào nó là nhiệt thiết gì cho cái tí là cú nhát đê lợ cú thiệt chỉ to tiề cho ra là một trò khó tư lợ mà lỡ sợ đời bốn lần giờ tin năng hoặc bông rồng chỉ cho lên đầu tụ tu là chỉ thổn tê chèn trò tụ phao thế tụ cho lầu nhỏ là xứ nó nư cái tụ phao thế tụ cho lầu cái chỗ tụ tu lo nhà nhỏ đó lùa thật trả lên tụ cột bê cột lối sông ôi tụ tu nó mua đá mua rò nữa chậm mua đá mua rò là bây giờ chậm mua khơi cỏ và liều tê nọ chỉ tụ tu là cụ chợ mua liều tê là cho lên là tụ đầu rò xứ chỉ nhỏ nhỏ tỏ cá tụ tu nó lo chỉ tụ tu là thế này tôi vừa bỏ nè ôi anh tẩy tu nhiệt tài lũ rộ và nhỏ chỉ chuột đê đồn là lũ rộn tàu nó mà cuốn trù thật trả lý đầu nhạc tuộc có tàu anh chưa cứ dặn lý thật trả bê xô một kế nữa hồi giờ tiệt thỏng tàu gây là chạy năng tua nó chế cụ truyền tế thiết tiệt sĩ lũ chạy nhông thỏng tàu nó chế là từ mua nhia mà tới lý mua tê xó năng của lo lên tới chạy tàu mù tàu kế đê chứ cho lên tàu chế tụ tu nó nên tới lý tôi dùa tới tùn xài lý tụ bọn nhia nhất trong đó là lúc rõ quần trù chữ đen đó chỉ nhớ nhớ tỏ ca nó ô tu sử dụng tỏ chuyển tế lô chỉ cho lên đó chỉ cho lúc chạy của ta tỏ mà mà làm bê chọn bê đã tả rõ rõ sống bê thở lô chỉ cho lên đó tụ tu thiết tụ nhà là bộ sử dụng thiết tụ vào thiết tụ chạy nó giờ mua mình nhỏ chỉ dù là sọ nhớ trong lúc chạy thỏ làm bê lô chỉ nhớ nhớ mỗi mò chỉ ô tụ bọn nè, tao là giờ tụn xài nó mò pla chỉ giờ là yêu mình nhụa nó luôn, chỉ thổi yêu mình nhụa tới chê, ta tỏ cho lúc chạy của sự đó là lấy play chấm play sự sửa tả rõ của chấm play đặt đà thờ, giờ tụ thiết lấy sự thả, tụ tu lấy tụ vào thiết thả thì ô ta sự no chê, họ cho lúc chạy có là so thiê chấm play là ta tỏ sự sửa tả ra tả rõ, do giờ thì giờ là một tu nè, anh em tu nhân ruột lì lì nó, trên chơi bị chấm play ở đặt ta lì luôn. Yêu ấy chả thao rung lên nó là chỉ một to này tài tua nè tài cỡ cũng chẳng chùa cho đã lâu thia chỉ chỉ là giờ gì thì cho đã lâu lỡ mà đi lại là chọn ple họ cần này tài tua pa rõ co tua pa tua cay tua pa tu nè này tu trâu ấy chỉ cùng một lại ple chạy một ple với chọn ple đặt tài cho nó biết chỉ tò mò nó giá thu sở ship thả lên tàu thì tuần sai của tiệt à nè là lo lắm mà tà rõ thia mà chó nè tua bắt tàu thì chó nè bùi cả đi lô trốc khó hại tiệt nhiều lâu lo ta chỉ no là tê
bây giờ tàu ta rõ bây giờ bây hà linh đạo thiê cho nhau đã lâu lò ta xì nó chê cho nhau đã lâu lò lấy mà ma thiê mà xó nó mua mì tu mì nhau mê thiê xó lò bà tàu tê cho nhau bây giờ cả chỉ nhau vào ta ơ lấy tố lăng xin đó thiê chở tiê xì mù hay nhà tài kia thiê xì nhà tài họ tê lì chà cho khó ta xì nó ư nhau khóa là mù nhau lì nó sư thiê họ chứ mô lăng tư rõ nê chứ mô lăng tư tù nê yak yu la tu ne je tem ble jin che da ta la je nun da je tun sai de ti won ta la ma ka shi mu hai nie she ni ha po tu ta li cha ja ni tu ta na che ni ha tu pa ro tu pa tu in tu ka ni ta men chi ta zhe chi tu ka pu li la zuo tu ta zha li da nang gao nu le gao ta nun je ka ku ta ro men chi je ko ha ma le ma ma wo ku wo ta li cha la yu lin ta e ko ha shi mu hai she ni hai cha chị nôn đau chị tu lăng chi đau thêm ba sừng gió yếu tua mù nữa nôn đau tu lăng chi vẫn tua tàu cay hậu tàu mỏ tí xì lợ chị thòn đau chị nhặt khỏi yếu tàu mua linh đầu bếp lâu ta kỳ linh đầu xí lâu chị hai tuổi em bao ở pri thiên nè chị tàu mua hai nè tài thì giờ chỉ thấy cho đã lâu tua kia thế xế à tua pri kia rồi xế học bùa mua xế hở yếu tàu mù rõ tàu thiên nữa nữa chị lên đầu chị tu lăng chi thấy là tua cay ô tàu mỏ sò sòn cho lo tàu bẹt răng tí xì thì hai trò tụ lăng nè thì có nè ý mẹ bia có chơi ba thầu tư nó chỉ có là một mua mỏ thiê có là một mua rau bị trắng nọ nữa còn tụ mua hậu trò chia đồ bể là anh ấy mẹ bia có sợ là một nọ cho hai tia họ chia lỡ nó là có mà liền mất thâu rồi xứ họ cho mỏ nó chỉ họ chia nó chỉ có là một mua nhiều lâu con thở có là mua chú kia trò xứ chỉ nhà có dụng tàu thì tụ lăng nè cua tiểu ly là mà có gì thì tụ lăng gì thay lì tụ mua hai nè tài xế nè tài bọc không tụ mua rò nó nữa chết thầu tôi lăng chi tôi một giờ đâu bố thì trông lu tôi cho tôi thấy lu trông tao mà là họ trông đợi tuột trai nó vì nó khó hai tiếng một trông lăng tàu tù là tôi cho tôi tớ nó chỉ là chơi chơi plá tả rò nhưng mà mỗi chỗ trông ta thì sao mà thầu tê tù tôi cho tôi thấy chỉ của lịch sử chỉ lịch sử chơi plá là chơi plá chỉ lọt chỉ tàu đi là lu chỉ mà mảng gần ga là chế là xứ chỉ là lúc đầu nó chỉ là tôi mong họ đợi tuột trai thế lúc đầu nó mà mua chua lo tả rò thì nó lúc chơi vào chua lo chỉ nhưng chỉ tao luôn một rề đồ trắng trạng thở trai trẻ mày plei chua họ mới dùng bảo gì họ giao vấn tê là họ lúc chơi vào chỉ mua chua là một giờ tuần tờ nó chỉ chua mà vẫn vì vong xứng ta tên tông lo và nhớ rề đồ trắng trạng thở chỉ nhưng chỉ bỏ mua một lông lì vì nó có chua lo thong là cho tôi tên lông tê già ta mà tên tông tê lo và nhớ rề đồ trắng trạng kia là lúc đầu tua trai là lúc để chua lo tới chị đông chị nhưng khàn trí để xưng ta nó chị tôi lần gì tôi một giờ tuần tới chị ô sai ôi chà thằng tao mà nên tuần tuần gió ta trả đi xa mong sơn gió tuần ta tôi tuần tao này chị tôi chua mong kia là chị tôi rơi đầu tiên này tay là lúc rõ là ôi chà tuần nung tuần gì tiền ta tôi lần gì tôi giờ tuần tao chị giờ bỏ tí tu năng của chị thông năng lia của chị thông lia nhớ là bỏ sợi cho nền tông. Cho nền tông đó mà lông dân của giá tớ để là chỗ cho nhà cả khẳng trì là xứng ta nó đâu. Thì tôi là gì tôi cho đồn tàu chỉ ô sai nhưng của lại có một dạy của chỉ do bỏ bông lông mua cho nhau ma của từ lão lão một chỗ sổ tên bông tê giá ta chỗ cho nhau ma đột đi ủa dọn xin thả bỏ nâng chỉ chỗ trăng bệ trơ. Thì tôi là gì sai ba cho lia là do tí năng nè, ôi chả là rồi tí bao nhiêu đồ sầu đun dia, tí sát tỏ tua là cũng chỉ bỏ trăng, tí sát tỏ tua là cũng chỉ bỏ trăng, chỉ tôi đang chỉ sợ thâu bao lần ta, thâu bao lần trả hạ sư chỉ sợ chỉ linh chỉ tu niệm tài, linh chỉ bà nãy chỉ không chờ những chia chỗ trộn ta nó lấy, chỉ dân tu đã hạ chỉ tu niệm tài nữa sợ gãy nhiều bóp hỏa thiết, chỉ tu à lăng chỉ sợ nuôi tiền niệm tài, coi như tua mùa đất chỉ. Thì tôi này tài nó sẽ tết thả lại. Ừ tôi cho hai tia của yếu tôi mùa rõ của tôi mình xài thế của tôi mình vọng của tôi mình áo chỉ chứ lên tới chỉ tôi là dân dị dẫn nguồn tia ê tôi mình xài nó tôi mình át xe là cho đi trả tôi này tài nó sẽ tết tia do cơ là mà của tôi mình xài thế của tôi mình vọng cả tôi mình át xe à cái hữu quả của tôi mùa rõ cả cái gì mùa đất xe mới tu nó chỉ lên tới tôi tu nó sẽ tia ô tôi giờ cô tao mới ăn chia thiệt mà, em cô xã tôi mua hai xe, cô này tài học bậc không tôi mua rõ, nhà cô này tài khoản tôi mua rõ nó lò, còn cô này tài ba tôi mua rõ thiết cơ là mà,
nó chỉ tu nè tại gần đỡ cô thì ô nếu cô tao mẹ chia thế giờ giờ linh đại cái chữ mua hài mà cái chữ mua hài xem nên nhà bọc không tôi rõ quân nhân sai nhau vào là cái tao mẹ chia thì cô ta tỏi tôi mua rõ thiệt chỉ tu nè tại đỡ chờ hai linh đạo nữa nên cô chờ nhung lòng đơn ta nó lấy chỉ giờ linh đạo tôi làm gì thế thì ô ly mà ô ly cái chữ mua rõ nên tao lâu chỉ à tôi nói cho lùa mama được trợ ô ly ô tê số công số lòng chỉ một ba rõ mà chỉ ở tuổi trợ chỉ là ship thả lên đó chỉ trợ sinh trợ nhẹ trợ mù nhẹ lợ chỉ tôi vào là cho tôi làm gì đó thì tôi cho được bố thì chế luôn tôi cho chỉ nôn tao chỉ sợ đâu cũng một liều một tết ta tôi lì lì tôi cho thì chế tôi giờ cậu im mùng lợ chỉ nhẹ tay thì giờ chỉ là tôi một tọt tết ta rồi luôn chỉ tôi vào mà ma xả rõ cho tọt tròn tu lỡ mà lò lò chạy mấy chỉ tròn tu là chỉ tôi chế mà ma trợ tôi vào thế thì nhạc hà tôi tròn ra tên ta nó lấy tôi vào tôi cho nó đặt tê thì tôi cho đi thả tê thì thầu nó mà để tài lớn mà lần con cua là tôi cho biết thả tê của nó thì thầu tôi vào tôi cho nó thả tê đâu chỉ quay chờ những bọn này tài số sông lên ta nó lại thả tê đâu mà là tôi mới chuẩn lên đó lại ta tí xì lợ chỉ là tôi mới ria chỉ là một lấy thả đồ săn trổ lợ thì thầu tôi vào tôi cho nó bể luôn tê bể nó anh chuyên trong đó bận rã chỉ dùng cái những bọn này tài sông lên nhu nhỏ ta nữa thì tôi vào chợ xa rồi thì nhà tay nhà đặt tay đặt sư bọn này tay sống lại nhu nhỏ tôi vào kia tôi chọn đồ nó là lúc trẻ tê ô chả lúc trẻ tê tôi thương po sủa giống như là tôi chụp bự tôi thắt trả lại óm mỏ đó lần ta tê có chú tê là bọn mình cá là một chậu rồi rầu là sư họ tê mềm chậu tê là dùng cái bọn nắng nạt thì cho chi giống như là tôi tỏ óm mỏ chứ mà thằng bự là thì tôi vào mà đi tì xả cá tê rồi luộc tê ô chả giống chụp bọn lần từ lì dìa to sư nó mới cá mới nông cua rồi giờ ra đó đi thì tê à ra bị đau bớt thì tên tôi tê tua là sư yo tôi bỏ xả rồi tiệm ba với cha thảo tôi chờ được bể luộc tê tôi bỏ này tay sơ sông lên là nó na tôi bỏ tê lịch trả kia khỏi nhau hú rõ bên nhà xua nữa thì hú rõ bên nhà xua nhớ nè có bao nhiêu đã tê là nó có một khóa thứ lọ thì trả nhau hú ở bên nhà xua này đó chiếu với cha chỉ nó để tay tê có thứ tua đi luôn thì tôi vào giờ sáng rồi tiệm ba quả tan chỉ cũng không một trái sữa thì chỉ có những bỏ măng rất trắng hạt tiền này tài trường sẽ sống lên đó nó na với cha ta chỉ nó chỉ bỏ này tài rồi thì thầu nó tôi vào thế này là ca là một bể to bể nó chỉ tôi vào thế này là một chi ít tu à cái tiêu nhá trong đời này tài là lú rõ tôi vào thế này nung tôi cái tin hạt tiền với cha có phải bỏ cũ đã lâu thế này tài là một đầu tư là thắt tế nào tôi lại ta chỉ tao mất sâu bờ thì tôi cái tiền thì là nhân rồi thắt tế sẵn rồi nè là nhập qua là một lại rồi tỏ nhiều nu nào là tiết lại vô ta là thế lâu chỉ ta chạm mà non chơi lấy là bưng tờ thắt tế là ta kỉ là mất thằng nào bỡ rồi vì nó còn than rồi chỉ mà nó tiêu lại ta là chỉ linh đạo chỉ tu võ thế li kia tu chân rồi thắt tế nó no chỉ cho đã lâu thì là tại vật gì thì nhân rồi no tu võ thế li tu thả rồi này tại thì à vật gì thì ô này thiết gì lâu tại vì nó cái nên xài ư là tao mới a là thiết là so là chỉ chọn đây là sự sửa tại do thứ bị đả lợ chỉ có nó chỉ một lần từ ba ư thì thia chỉ sẽ có bọn nè có bọn tôi mù rõ tao mới nhụa cho cùng có của tao tèm làm lệ tê tôi một tung cái nè tu chỉ tôi nè tay của thì ô vào lô mà tại do trở tại do thì thế tiền biết tha nó là những đã tại do chỉ biết là lại nó chỉ nhập của ta chỉ sự than rõ nó chỉ biết tôi muốn lại giết tao nu nó chỉ biết mà chỉ muốn mất bờ chả tết thầu đu lập phê là gì na tê chứ, mày họ dùng nó tê tua bự tê, chỉ ôn nó mà, cô chỉ muốn lần từ thiê chỉ có cả chữ muốn tê nữa, cái chỉ ư chèo hòa ở mà lấy say thì say lần từ tua tàu, họ cho cái chỗ đã lâu rồi là mà mát rồi trọ thời rồi chứ, do xã hội tiệm mà nó bây giờ một bự tha tên trọ chứ, cho có đã lâu rồi bự tha nó họ cái chỉ một bự tha trọ nó, cái chỉ mà thả cái thiết say lần từ tua tua tàu, chỉ là tại thiết chỉ có cô hà linh tảo nữa. Thì cho đã lâu rồi lên thì đã lâu ở dưới gì luôn mà cần cầu thì chỉ có muốn tê xe của chỉ thả thế xe mà còn nhiều thiết tiền có tồn đấy thứ tua nữa chỉ bỏ thì chỉ xe tua thầu tư cho có tiền ta xin nó là luôn tụ đu tụ tụ sống ta rõ cho anh tụ những cái nào thầu tư chứ than rõ là muốn lại bỏ chế chế tồn đấy chỉ tàu bảo kia than nó là biết lại ta thế chứ dù mà bảo thế chỉ xin thả thế xe tua tàu đi chả có cả chuyện muốn tê nữa ba tôi đi trả tu tôi đi trả tu ăn tê họ cái chữ mồ hôi làm đây thiệt
chỉ là cú sĩ thả lên tàu luôn, chỉ thầu nó chỉ tu lần chi là tu vào tu giờ yên đỡ thế liền, chắc cả là trẻ chỉ là tàng của cú tế chỉ mong rồi tiệt, cho người tua nút tư thế rồi tiệt cái chim mù thế xe, chỉ ta kỳ tế là xe lì chả ở tua tàu là chỉ mà lì là cá tua nữa, chỉ tu vào đỡ thế liền chắc cả là trẻ là nó, thầu tu vào đỡ chắc cả là cho nó bồn trổ lúc đầu tua no rồi no đầu lúc đầu uo chuột lo đầu đùa thia, yếu uo chả tu vào tua cho nó đầu tu là tay trưởng nhân tới toàn đa lại. Tu vào là cho trốn đảo, tôi giờ tôi đang chia cho trốn đảo thì tôi này tài nó chậm, rộng đó nó sù như trốn đảo to, thì tu vào thế thì ô tài, có thứ chỉ tao mù lo, thì tôi này tài nó chậm tê tí tu neo uả, căng căng tôi này vào nó thì ô, cú chẳng chỉ tao mù, ai cú sơ sơ, cú chẳng rầu son đó nó lại chua mềm pia của mà li mù, ai vọng cứ chế là cú nhớ chỉ đây nó thia, trốn đảo mà như mấy lúc nhớ rò, lúc rò nó cú chơi rò tên thằng nhỏ. Thì sự mà giờ luôn nhau chào dục cái dùng bùa để bế mua hồ luôn nhau sàn nà nó đâu chỉ cho linh tàu chỉ nên nhà tay nó sợ nó rộ tí tu nên dùng đi trả trôn tàu chú sai nên nhà tay người ta mày tới luôn nè na cú cú thì không giàu mà dùng cái dùng mà giá rồi rộ chúng ta chứ nó vốn nó sợ nó thâu bờ lận nó thâu bờ chú ta kỳ luôn mong tới bị mò chỉ tụi mình nhục quá ta kiện cầu luôn chỉ mong tới mà cái chỉ tới dùng bị mò linh ta ta kỳ sơn gió thì tôi đang chỉ thì để ô con nhà luôn, ở chỗ bể đã thâu hoặc là chỗ nọ nữa, chia nó nọ cũng một lạnh bể trâu cũng một sông bể, của rau rồi bể của tôi nhổ cái rồi bể, ai quan đi nọ nữa, có nhớ chế nữa chứ, có mà mạo tôi đi trả có uẩn tê, có cả chi nọ rau thì món nọ uẩn tê, ai chỉ có một bự, lại có một tọt tê của một lạnh bể, nhưng mà chỉ rõ của một cái lọ, tôi khỏi chịu quan đi nọ chỉ chỗ bể đã thâu hoặc là chỉ tôi lăng chi sơn gió thì chỉ tiêu chạy chỗ chúa nọ tàn trò luôn tôi lăng chi tên một tua một tọt tê tôi một lạnh ple là lấy ple nuốt cay trồng xương ta ôi đi cha giờ bỏ nè tay tua lần ta lấy nè tay tay nè tay giờ tua chỉ nên xài thế nên mình nhuận cái nhau hậu chế nó chỉ ôi cha cái những cơ trở khó trồng ta cái bự trở luôn là ai chu phụ nó để khó trồng kí khâu mấy máy ơi bây giờ chế lo nên xài kí khó trồng ô ya nia la sa nia tua la sa je nia tai za ti o te ya ka ji ma ma ka ta ro ye chi khong tua li no e te lin tu li ta cha na thiet tua ton da ma nu tu kai trong ti trong la no je nia tai ma li tua lo tua cho je nia tai za tha pao po mi nyu lin ta nia tai za la mo sao kiang ga lu nyo na a i po nyo po cha mo po ki tro da ta za tại là một sai kia thì mình nhọ, muốn mình nhọ sau thì mình nhọ cua ta rồ lô, nên mình nhọ mà cua pruliata mà nên là tay cho hắn gì à, ấy giờ, ôi cha nhọ mà cua tam bảo thì giờ xài năng của lúa, nó chỉ ôi cha nên là tay thở bảo bùa nên mình nhọ li, muốn mình nhọ mà bùa lâu lúa sa tỏ lâu lúa sa tỏ mà nên xài, ấy chế tề một bùa y vua mà vô lộp bông vô lộp bông, chú nên là tay mà chú nó ấy giờ cha vẫn ti tam bảo nó, ôi cha nhọ mà cua giờ xài năng của lúa nó thả lại, kiểu ôi cha nên xài cái dương xài cho nên nè tay nên là tay tua cho chị, nè anh xài rồi thì à nè, chơi chơi pla thì vào một tọt té tọt ý nu nọ, nu tư cái ta trả nọ là ư anh tôi dùng chỉ tao nọ sù đi chị, cái là muốn chia sù nọ, chỉ cho lên đầu chị nè tay thế là muốn chia sù nọ là muốn xài, thế là câu rau là câu mỏ chị, nè vào dùng qua tàu rau tàu mỏ chia tí xì là chỉ nên là tại thế là một mối chuyện rong đỡ tháo cho chùa tàn cho chỉ thế là mối chuyện nhân xài nọ ta chỉ tư yếu ở lọ tròn tu cho nên lọ tọt tê rõ ràng ta đâu yếu giờ lên tàu chỉ thế mà phải rõ chỉ nhau vào lọ cho ta lấy vào lọ cho chỉ là tại thứ tuổi nhau hậu chế cho tỏ lợ chỉ vào lọ cho chỉ vào giờ thì ô nè có tua là sa chỉ là tại giờ thì tua là vào ư tư do hai tia suýt thả chỉ à chỉ của tua chỉ có gì lơ à lại lồng ple lại sau lồng ple mà ta rõ chị cụ tin cho các tua chỉ tỏi cụ nhặt tua tỏi mẹ ple nó chị vỗ rồi thì ôi tua là chị rong là mà nhỉ tua là chị và ulino nữa nhưng các tua là chị mà nó cụ cho các mình đặt tê cụ dùng một bưng đặt tê cho cụ dùng bưng lồng ple cả ruốc cải li lồng ple cho vì ruốc khó hại tiề ple là đặt đã ta rõ thiết chị nu toàn tê thiên nên ta chị chỉ tàu no là lu chị chỉ rong lại là chị có nho nữa nhưng các thứ tua là chỉ sợ xưa lo rồi nó mà sợ xả thì này tay tua rồi chỉ xưa lo rồi chỉ vào thế là sợ ta cam ba rõ ràng nhua chú nhua không chờ ở nhua
ป่าวบเชปัวเจยมปืนดัดเตะไหลเปลนตาโนนูจีนี่วอมบ้าร้อนร่างจีนี่เนี่ยไตมาต่อมไรร้อนร่างเขาเนี่ยไตวัดที่นู้นขอมัวก็เลยจีนี่ไตเสือเตี้ยวก็ยมปืนลิจมอเตะก็เตะไกเตะอาสูนอเตะเนี่ยต้องขอตื้อขอตื้อนี่เจ้าบอกที่เราเตะชุดชั่วเนี่ยไตเนี่ยเออจะใครจะกูมัดสอดไอ้ลูกจงด่านะไอ้กูยังปูเจาะโดนด่าเทียจะกูมัดสอดจะโดนด่าเขาจะสั่งนะเจ้ากูยังมัดจอบพลอยอ่ะก็ย้อนนะเจ้ากะจีวัดตูไม่เอาเป็นหูจองไอ้กูปืนต่อเตะเอาเป็นหูกูมาตัดรอเจ้าก็มันจะใครเนี่ยตัวหนอนอกจากนี้เนี่ยไตเจอเอาก็กะจีมวยก็ชดเชยชัวกูย้อนเลยเจ้าอ่ะกูตัวต้นรอก็เนี่ยตู้ย้อนเลยเจ้าก็ชดเชยมอโย่ถอนอเจเนียนไฉใช้เนี่ยเรื่องนี้อ่ะวุจาเนี่ยเรื่องเนียนเจียตัวเนี่ยวาวตัวเนี่ยวอมบากติชโรเรื่องเจเนียนไฉมุตีมุใช้จากเนี่ยเรื่องเนี่ยพูดต่อมไปโน่นู่โย่เนียนไฉใช้อีชาต่อนอมูเจรงกุลิจียันเนี่ยตายแล้วติชิถอนเนี่ยตายตีตัวหายลู่ตัวเนียนไฉนะเจกูยันเนี่ยตายได้ติชิถอนเนี่ยตายตีมุใช้วาวนะเจอู้วุจาเขาจียันเนี่ยตายแล้วนุ่นจะหมดจะจ้าวพอรุงลิตต่อมไรที่รุงลิอวดเตตุเนี่ยเขาหมดเลยรอตัวเนี่ยวอนตาเนียนใส่จงชายจะเจาะรูเนียนใส่ตัวแข็งเนี่ยลังจีเด็กก็ลังจีชอมุงแต่ชิมก็จงแข็งเทียจะลังจีของบ้านรอดรังเลยน้องจะลังจีตัวเราตัวจวนจ้าตันทอเจเนี่ยลังจีจะละมุดพลิกในมีตู้เมนก็ตัวมีอาเชียต่อหอเตียไม่ตู้ก็ยาตัวอยู่ก็ชอบกลัวนะชอบเจาะจีจีมุงอวดเตละจะลังเนี่ยตัวก่อนในลังจีใส่เตะเด็กก็จีก็เลยก็จิตชอบหมู่มาไอ้คนตรงนั้นเนี่ยตู้ย่อไอ้ก็ปืนของตู้เจนตรงนู้นก็มาเลยหมู่ซื้อไอ้ก็ชอบหมู่เจริญสิทธิ์อ่ะก็เนี่ยก็กระจีย่อเนอเนี่ยไต่ตัวตรงนี้เนี่ยตู้ย่อเหล่านั่นเจเนี่ยว่าเชื่อล้อไอ้เนี่ยไต่มาเลยใช้ก็ตรงเนี่ยมาหายะตู้ก็รุงชากูตู้เนอไอ้มาแต่รอจะไม่เปลี่ยนจอมไปดาตาแล้วจิตจะเล่นเตาเนี่ยตรงนี้ย่อเนี่ยกระจีย่อเจเนี่ยเรื่องเนี่ยใช้เนี่ยใช้เตาใช่เนี่ยเรื่องเนี้ยเนี่ยไต่เจ้าวัวจ่าจะจดชายจะเจาะรูเนี่ยไต่จนเจตีตัวเนี่ยขโมยเลยร้อนตาไม่ไหมวาวมาจะวาวมือวาวนะไอ้กูมาลีย่อกูมาลีตัวไก่มาลีจังไก่มาลีอันโชคก็จะกัวเตะเจ้าไม่ตู้เนี่ยนอนตาไหลจีนี่เนี่ยไต่จะเตะลิงเต่าเจเนี่ยตู้จะเดี๋ยวเนี่ยย่อเนี่ยให้อะตู้รงไอ้มโนกูมือต่อเตะกูมือการรั่วไก่หลีไหลเปลเจ้าเนียนใส่ตัวเนี่ยสีเหลืองสีเตะดุจัวลูเนียนใส่ใช้ในเหลืองเนี่ยเท่าตีนเจมัวตัวนะเจกูยังเหลืองเนี่ยเท่าตีช้ามัวให้ลูโตวอลนะเจนุ่นเจมัวเชียเหลืองเนี่ยลูนะลูจะเนียนใส่ตุ้นใช้เลยจะเนียนใส่เทียตัวเนี่ยเหลืองสีเดียจุบมือตัวขอให้เตียโปะที่อยากลุงเต่าอย่างเหลืองเนียนใส่เจอกู้ตัวเนี่ยเหลืองสีเดียก็จีกันเหลี่ยละมากูยันจอก็เลยเทียมีอยู่แล้วกู้จะเนี่ยเราเนี่ยปวดจิตเต่าเนี่ยตัวยามมอนตู้ไอ้กันเลยก็ช้อมมือเราตัวหลังจีแต่กูยังหมูนะกูมาจะเจาะเลยเจ็ดแต่กูยังหมูเจ้าหลังเนี่ยเจ้าเสียยาวตัวตื้อโลเสียนชายตัวตื้อเปล่าซอฟวอร์ซึ่งตาโลเนี่ยมันโยโลโก้กัวเจ้าคือตัวนี้เนี่ยไตปัวแล้วเนี่ยไตชิดเจ้าปัวมันจะเหลาลัวซาโตเหลาลัวซาโตมันโยตัวปงโลเจ้ายาลีนอเจ้าตัววอลเทลีบาร์โรจังเต่าตันชอเจ้าเทลีเอเกะเกะมุตโตเต้มาตัวหลังเนี่ยเจ้าตัวหลังจีเขาหมดเลยรอแล้วซึ่งตาโลเจ้าตัวนั้นซีมูเกียเลยเจเนียนใส่เจยังเตะจนนี่เนี่ยไตเตียนเนี่ยเตะจนตู้เลยเทียเจจากก็ตัวนู้นเฉยๆปลายกำบ้าหมอนนอไอจากกันยังตัวต่อกำมัดตัวจนเจตัวหลังเนี่ยแต่ทะเลเดียตัวจ้าหยดเดียนนู้นเดียตัวจ้าหยดเดียที่มือแต่ลุยหยดตายจะลำบากจะโดนแต่หยดข้อตั้งแต่ตัวจูงเต๋อเจมันแต่ไกลละตัวนั่นตาหน่อยเจยังเล่นแต่ตุนใส่แต่จะปูมีจะไม่หยดแล้วแต่ปูมีจะไม่หยดเจตุนใส่ตีจุดชัดต่อเลยเจตัวหลังเนียนแต่ตัวใกล้ละจะโดนดันตัวจู้เจนอตัวใกล้กวยชัวเก้าน่ะสุดท้ายเจ้าจ่าตัวใกล้จะสิตัวเลยเจนชาจะจะลีสีเหล่าโดนตัวจู้เถอะเจสมมติจะละจู้กี่ตัวหนึ่งตายเจตุนใส่มาตีละใช่ป่ะโอจ่าตัวใกล้เนี่ยตายจะสิมาตัวเลยใช่ตาเตียนจะย้อนนั่นตัวลุ่งตรงตาเตียนจะยังจีรอนชาเลยตาตาเตียนเนี่ยเตียนจังเด้าเป่าเลยกูยังจีรอนชาเนี่ยตายหาตัวลีจ่าเจนี่ใส่มาใช่เจนี่ตายตีตัวซัดต่อจนเจาะเลยฉะนั้นไตมาใหญ่ใหญ่ปลายตารอโยเนี่ยใส่มาใช้จีเนี่ยไตลุ้นเจมัวเจเนี่ยไตลุ้นเตี้ยลูทุนเนี่ยไตตีมือที่ซาเลยจีใช้จีลุ้นเจมัวจะเจาะตารอฉะนั้นใส่จะป้องเชียนถาลู
ยังเนี่ยตัวไก่เนี่ยตัวริจาเตียเนี่ยโอ้จะไก่ก่อนอยู่ไก่ชาตุสีเหล่าลินเตาตัดเตียห้องตัดเจ้าสีลิเทียงตัดเตียเนื้อตื้นเนี่ยเด็กเป่าเลี้ยงกูเตาเป็นเนี่ยสีหรือจ้าตัวนะจะเนี่ยไตตีลงหลอนตาโน่นู่จะเนี่ยไตเด็กก่อนย่องตัดเจ้าลอนชาดอดีจริงเนี่ยใส่ตัดเจ้าเนี่ยจะก็ก่อนย่องลอนชาตาจะยืนลินเตาเจี๋ยเนี่ยเรื่องเนี่ยตัดเตียโอ้ยตัวยอกกูตัวไก่ชาเจ้าตัวตุกูโน่นู่อยู่ถนนเนียนสายจะเต่าลัวล่ะลูเนียนสายใช้ตันใช้ปุ่นจีแต่ยังจีปะมัวเตี่ยเขาตัวอยู่ตัวไกลลิงถ้าเตี่ยตัวไกลนี่ถึงย้อนขอโกนเถอะอุลิจ่ายอยู่เจ้าลัวเจ้าตัวเนียนสายมายังจีเต่าลัวเลยล่ะเนียนสายที่เลยสักละมัวปัวตัวไม่หนัวตัวไม่จะกัวกัวจะจ่อตาจ่อลูตัวนอตัวหนัวกูกูเต่าหอบตาเก่งกูลิดาที่จะเลยนอจีตัวเนียนตายเถอะที่เลยละมัวจังไกลมาจังเพ็เฮ้ตาโรนนู่ตัวเนี่ยตายในจังไก่นั่นตัวจู่จะโจรตู้เลยที่เจ็ดตัวเต่าตัวใหญ่จังตาแต่หนูแต่เรายังชิบปุ๊บจังจังจั่วจังจั่วจังเพ่เพ่โตเกล้าก้าวมัดจังจั่วแต่ไก่แต่เจ็ดจังมัวเปล่าหมอนเต่าลินเต่าซื้อมัดจังจั่วเฮาแต่หนูเต้เจ็ดจิลิปอตัวเนี่ยเพียงมัดเจอตัวเป็ดลุยขอจ่อเลยซื้อตัวน้อยเจนี่เนี่ยตายเราหมดโตเต่าเฮาเราหมอนเนี่ยตายจังดุนจีนเต่าเต่าเนี่ยตายจังดุนจีนเต่าเจ็ดจังโกลีใช่เจ้าเนี่ยแต่งยอดซีซีเชียเนี่ยแต่เต้เต่าเป๋เป๋ตาโรรุ่งกูเต้เต่ามาเสียหลูตุลุลุลนดาเนี่ยแต่โอติตุนี่รุ่งนี้จ่าซื้อเนี่ยใช่จิตเต่าลัวเลยลูตอนน้อยจะเอาจุดต่อโจจีโนเต้ตัวลูเจ้าเนี่ยแต่เขาเราจุดที่ไม่เปลี่ยนรอซื้อตื่นสิจิตเต่าเสียจะชิมว่าเจ้าเกียดาวเราดาวหมอเราตัวเนี่ยใช่เนาะน้ำเนี่ยใช่น้ำหมอจะก็จะใช้ปลาละเนียนใส่เจอเตียเนี่ยจะไม่เปลี่ยนง่ายจิตเต้าเสียเนี่ยก็อย่าขวาเฮารอซื้อในเรื่องเนี้ยเจอเตียเนี่ยเสียแล้วไม่ใช่กูตื้อชาเลยตอนในเรื่องเนี้ยอย่าขวาเฮาเกี่ยวกับของบอลตัวเปล่าซื้อในเนี่ยเนี่ยตายเนี่ยจะชิมบอยได้นอหลังตาเนาะนู่จะชิมบอยได้จะหล่อนนอจะหล่อชาตามันเนียนใส่ใช่เดี๋ยวง่ายจังจังยิ่งยงจะเนียนใส่ยิ่งจิตเต้าลู่หายลู่จะในเรื่องเนี้ยเจอเตียไม่ใช่เสียแล้วกูตื้อชาตื้อเสียแล้วจะเนียนใส่หลานนอหลังตาเนียนใส่นอมาจะเนียนก็ใกล้มาเปล่าลิเปล่าซื้อเนียนใส่มาเต็มยาเต่าเหล่าตะกับปอดหัวโลกเก่าตะกอดเปล่าลิเปล่าอย่างดอจิหูนินตาเนียนใส่นอเจ้าจะเนียนใกล้ที่จิตเต่าเสียรงโลจะเนียนใกล้จังจุ่ยงเจ้าวันบัวตะปอดชาเต็ทงใกล้ล่อเจชาจังเลี้ยวจะเนียนใส่เจ้าอันเนี่ยจะเนียนใกล้ที่จิตเต่าเสียรงไปเจอก็ตะกับมือหัวโจจะเนียนนั่งเนียตะกับละมือจังเก่าจะเนียนใกล้ตะกับจะละมือหัวจะเนียนจังเก่าอีได้ยนนอตาไหลน้องกินคงกินคงกินคงตรงเถอะตัวเสียแล้วในเมนชายจะในเรื่องชายจะเตะจนเรื่องเนี่ยเดียเนี่ยกูเหนียนนอกก็เสียเสียซื้อจะเรื่องเนี่ยถ้าเลยเขารอดจนยังไงเนื้อเสียจีเนี่ยชายจิตเอาลัวเกียรู้ยังในใจยังสารรอดเดียมอนอยปืนลิจารู้จะรุ่งกุลิกุนี่จะจอดเจ้าตามบ่อนอตัวนอจะรุ่งกุลิจิตท่องลิกุนี่มอนอยอยปืนลิจารเลยรู้มอนอใช้กุยจิตปืนอีหมอรู้ปืนสอหล่อจะไม่เปลี่ยนจีจะโตลัวจะจะกูเหนียวลูจะกูเหนียวจอดเจ้าตามบ่นองอีจื่อกูเหนียวว่าดัชีกูเหนียวว่าโหโหละซาว่าจะตัวเนี่ยตายในห้องว่ารูนี่นอซื้อจะทนสายจะซาตัวอยู่ลินดาลูจะว่าหมอนอจะจ้วตันทอจีตัวหลังเนี่ยเทียนนอนันตาตัวหลังเนี่ยเทลิมัวตินยงใกล้แต่ตาโตโฮตัวหลังเนี่ยมันอยากว่าเขาเกียร์ตัวลูกจุ่มบอลต่อเปล่าซึ่งตาจะตัวหลังเนี่ยจะนอนตาหน่อไรมาตุนใช้ใช้เจตินโยเตตโตโฮเตมยังจิตโตเสียเดี๋ยวสิตัวเรื่องเนี่ยมายังนอเวอร์วงนอเวอร์วงลินตาหนอดูหมดจียังจิตถาลูตุนใช้ท่าเตียนเนี่ยก็จะหายก็จะเฮาก็เสียรอหน้าก็อยากว่าเฮาอยากว่าบ่มต่อเส้นอย่าเตตโตใกล้ก็เสียยุ่ยๆจับประตูเสียมาในเรื่องเนี่ยเตียนเสียละมินใช้เสียละเก้อเมื่อเฮาเดินเตะจะจิกกะไอเฮาลินอจะเสียละเก้อเจนี่เนี่ยตายมันนอเวอร์วงนอเวอร์วงลินตาจะเนียนใส่เจ้าชายลูเท่านอสาตุอยู่ตรงรั้วเสียหายเตียว่าจะเรื่องตัวเตียลูอย่าตัวเนี่ยไต่ตัวเตียเท่าตัวหายลูตัวเนี่ยจะยังย้อนเนี่ยเกินตาแต่สิเท่านึงนอหนึ่งลินตาหนึ่งตีตัวหมูตัวยิ่งใช้จะใช้จะจีย่อเลยมาว่าจะยอดเจ้าตามบ่นอเลยลูตุนใส่จะเสียยาวจู่จื้อซื้อน้ำหมอจวดตันทอมาแต่เราเกาไต่เดียช่างรอเราไปแต่ยังอยู่ไกลแต่จริงจีอัวลินตาตุนใส่เจอท่าหายลิเทียเจนอมอต้าจะตุนใส่เจอหายตุนลังเนี่ยเดี๋ยวนี้
ปวดชาโรก็ต่อจากคอต่อยก็มือปืดต่อเจนังเนี่ยจะแต่โอเลียมินชายเจนังเนี่ยที่เนี่ยกัดได้ยาต่อยยู่หกคอจะมือปอกกิ๊กลงตัวต่อรุ่นยาจากคอเจมอยได้ยาปากกูกูจะลงมือปวดจั่วเจมอยรุ่นยาคนจงจะลงมือจ่อเกี่ยวเจมอนต่อยเจตุนชายจีก้าอยู่ตัวตั้งตุนชายโตเติร์นจัดถอยหมอรอตัวมินยู่สามบริตื้อหล่ออยู่ตัวรอตัวมินยู่จะคอจีโตลัวเลยเจตุนชายน้อยลังดอนตัวจูโลนชายตู้จื้อปวดตัวมีหนัวเจนี่เนี่ยตายเต็มไม่ไหนว่าจะก็จีปืออ๋อจับเล็กก็ช้าช้าไม่อานอนมีลิกาจีปืมออยู่อยู่มีหนัวอยู่เสียจ่อเสียชาโอ้โดยอยู่อาได้รอจีเจ้ากับจีปืออะไรเจนใส่เตะตัวในลังนี้อาเตียอาเนี่ยปืออะไรยังปืนจีเต่าวิธีขอให้เตียอย่าจ่อแค่หนึ่งปืนเจนเพิ่งกลัวละเจ้าอย่างเต่าปวดเลยหน่อยอีหมอเลยเตียเจจะลินดาวเจตุเรื่องเนี่ยจะเตอโอลีมาเมนชายเมียเปลือยเชก็ชัดชัดถอดตื่นในเจกุมาลีหลับปวดตัวมีหนัวเจตุเรื่องเนี่ยเลยจะโอลีอ่ะตุนชายจะจะปวดตัวมีหนัวตื่นอยู่เจปวดปวดจุดที่ตาหมอเจตุเรื่องเนี่ยตายเนื้อปืนเจตุเรื่องเนี่ยตายเนื้อจะโจโจหรอลูโจโจว่าจะพวกการโจตาโจว่าการไม่เปลี่ยนมาเน่าโอ้ว่าการไม่เปลี่ยนเน่าลูเจมบ้าว่าจะตัวเนี่ยตายเนื้อว่าเจ้าทำเบาเนี่ยว่ากายไม่เปลี่ยนน่องว่ากายน่องเนาะเจนี่มันใส่เนาะน่องเจ้าโอ้ชิยอนั่งเหรอลูกว่าจากกูเนี่ยอยู่จอดเจ้าตามผมนอว่ากายเนี่ยยังมั่วคอนเตอร์เจ้าว่าจะเตะถอยยงต่อเตะเจนเตะต่อเจนี่ไตพุ่งลมบวมปลอกเจ้าป้อนตรงก่อนลมเราโตเจนี่เนี่ยใส่เจอหนูเตี้ยเนี่ยมั่วยงชิยงต่อก็ว่าเรื่องเนี่ยสองจังเราโตลมโอ้มันใส่โอ้ว่าจากกูยังบอกสวดเผาลู่เนี่ยไตว่าจะวันต่างต่างนู่นจะเนี่ยไตตัวกับปูร่วมเปลี่ยนซื้อตัวกับน้องเลี้ยกูจะเนี่ยใส่ย้อนจะด้วยตาหมอเจเนี่ยใส่ช้าๆหรอลูถ้าจ่าลีมองตัวอ้อมองอย่าเชิญจอนะเจกีขอมัวเลยเจลีจ่าเลยจะโจรอซื้อเนี่ยใส่ที่ละว่าเชื่อปูละมันมีหยอดจอบปูเกิดโดนไอ้ชาเจปืนทีละเนี่ยใส่ปูเจตากีเชิญจอนจอจีมองซื้อจะเนี่ยใส่ตะกัดหนอรอละนี่มันหยอดหนอนี่มันหยอดโก้โก้เจี๋ยสารมุปมีแต่มันหยอดนี่เนี่ยตายนี่เนี่ยเสารอเจี๋ยละมุใช้เจี๋ยโอ้วจ่าลุยหยอดจะหยอดปลาไก่หยอดไก่หัวเนี่ยตรงตอนลูกขอจอนต่อเจี๋ยวจ่ากวบปงไปวัวตรงตอนใช้กวบปงปูไปลู่นี่ใส่ตัวต่อจีนรัดถั่วมาใช้นะตุ้ยปอจีหยอดปลาไก่หยอดไก่หรือปลาไก่หยอดไก่จะปอมุมกวบปงปูเราตรงตอนลุยหยอดลูกขอจอนต่อสู้ลู่นี่เรื่องเนี้ยมาสาวหล่อที่ทนได้เจนนึกสาวรอนี่เนี่ยตายมาสาวหล่อจ่อเจนนี่ใส่มาตรงเนี่ยตายเตี้ยเนี่ยเจนเอาปลาไก่ที่เจนนี่อยู่ใกล้นะมอเอหอดตื้อตาเลยนั่นมันก็ปะตมัดจังเจนนี่เนี่ยตายนึกจะหายดูนินใส่นี่มินใส่กูจิตตมัดจังแต่สิกมัดจนดอกเขาจ่อนะหอดตื้อตาเลยเตี้ยเนี่ยจะไม่เปลี่ยนม้วนเอาหล่อนอละก้าเนี่ยตายกูจะหาลินตาหนูจิ้วตะกินดาวเจนนี่ตายสาวละมุวัดใส่ดูนินใส่นอเจนนี่ใส่ใช่นี่เนี่ยแต่เตะเตามาเพ่เหล่ายังจีท่องนี่เนี่ยใช่เลยเหรอดาลูยี่นี่เนี่ยแต่ว่าใช่นอตตาจะนุ่นดาวจริงกันละย่อเจริญอีนู่จะตัวเรื่องเนี่ยจะปอกก้าวจ่าจะตัวเรื่องเนี่ยจะให้ตัวนี้เนี่ยแต่เตี้ยเนี่ยก็รอไม่อายก็แต่ตรงไม่เปลี่ยนจองจะถนดาวเนี่ยใช่ยังเป้าหาเตี้ยมอนดาวจะตัวลูปือละลูตัวขอนี่เนี่ยแต่เจ้าตัวเจ้านุ่งดังก็ย้อยนู่มาในลังเนียถ่ารู้ยังจีย่อรู้ลินตาในลังเนียถ่ายยะในใส่ถ่ายยะมันก็ยังถ่ารู้จีชิงกาเชียนยังหายเนื้อยะลีจะในใส่เทศสาจ้าว่าจะคนเนียจอดเจ้าวันลู่จะในใส่มาลีก่อนในลังเนียร้อนให้ไม่หนัวในใส่เติร์ดจงมันจีในใส่ต้มหายแล้วก่อนแล้วต้มหายในลังจีหลังจงเขาปื้อในลังเนียยังจีเต่าลู่เลยล่ะจะเต่ายาโยจงดูเราจะนั่งเราต่อเตะเราเราเจในลังเนี่ยตลิกเกียตัวจบเป็นนี่เนี่ยเผาไปเนาะแต่ตัวไอ้ตัวเนี่ยเผาเตียเผาเอไอ้ตัวยาเหล่านี่ใช้ในปวดของเราจะได้เกียหมูไห่ก็ในตัวตู้ตั้งหลังเธอปืนเราก็จิตโตลัวเลยแล้วเจ้าถนนเราเนี่ยเผาจะเตียนยาเอก็เนี่ยตัวตัวจอนี่ย้อนเลยเนี่ยเอตู้ตั้งเจตู้ตั้งมาม่าตู้ตั้งจังมูไหลเปล่ยไอ้ก็เนี่ยตัวจอนี่ย้อนเลยเจเจก็เนี่ยจอนี่ย้อนซึ่งละมาเจตอนดาวเจนินญาณเตเตเจหายโดนเผาเตอาเผาเอตะชนอตุมิญกกวตะรอกุเนลอเหล่าละเทียกุเนรอจิตตองเจเนมหายตุตังหลอ
ให้ตัวตั้งคือเกี่ยวมุปาให้ตัวตั้งเรารอเราวีเราขอเดี๋ยวกูเราช้าช้ากูรอจิตเตาให้กูเนี่ยเล่าละเทียกูเนี่ยปวดไม่เปรี้ยซื้อจิตกูเนี่ยตื้อปวดจิตเตาละให้ก่อตั้งละมุปารอให้โดนนู้จิตตั้งมามูหลายเปล่าเขามันตัวจิตตั้งละมูรออือรอไม่หนุ่มจิตเนี่ยพ่อเดี๋ยวมันจะเหงาย้อนหลังแต่จิตก็ตัวตั้งละเทียช้าตามบอกตัวตั้งวัดเตี้ยตัวตั้งอยู่ว่าจะวัดเตาไอ้ก็ชื่อรอไอ้เจตากีอุโมดัตเตโตตุมูเรเดตุตังที่เจอุโมลิไหตุตังกับตุตังละรอละมาจะนั่นใส่ตัวเสือรออ้าอยู่จ่าลูมันอาจจะโตลู่ละเทียจะยืนดาวจะนั่นใส่เทวเชื่อตะก้าหล่อจ่อเนาะจะนั่นมีอยู่มากุ๊ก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 กวนจัวตาเลียตาเลยลูจะนั่นเนี่ยไตจะจูบอุ่นเสียลูตอนนี้ย่าละสะโดดร้องโดดนั่นมีอยู่กุ๊กกัวมาโน่นนี่เนี่ยไตมึงน้องน้องซื้อโน่นลูโยนี่ย่าละจนตัวเจละจนกูนี่มีหนุ่มเจนี่มีหนุ่มมากกัวสกัดตาจะมาเลียตาลินตานี่มีหนุ่มจะเจนชายนี่มีหนุ่มจิตเตตชงนาซื้อนี่ย่าจะละบ่งปูมีเกียนี่เรื่องเนี่ยเตี้ยย่ามันใส่จะก็ตัวมีหนุ่มก็ยังมุใส่นั่งตามเบาลีกูรอมายังจิตเตามากกัวซื้อกูยังเสียจิตเตาลินจะนี่ใส่เจอตรงนี้เรื่องเนี่ยเตี้ยเนี่ยเออนี่มีหนุ่มน้อยชอว่าจะต่อไปหมอหน่อยเพื่อกัวตาจอลินอแกตอนนั้นตื้อจนตู้ละลูที่ได้ก่อนนี้เรื่องเนี่ยหมดตัวไก่ตัวอยู่ตะก้าวหมอนเนาะจีมอนดาวจีนี้เรื่องเนี่ยจะมุนเตะตัวไก่หน่อยนู่ตะกำบาตรเตียนินยานตอนนั้นจีนินใส่ยังป้อเตียนินใส่ฉีที่เชี่ยวจ่านินใส่ดาวจะมดรัตเตียเทียมบาตัวหยดไตจะลงจอดกิจตอนนั้นดูจู่มดรัตเตียเตียโซหูใส่เช่นนั้นเรื่องเนี่ยตัวไก่ลิจ่านินใส่ว่าจีตัวจอดตีมีหยดปืนมีหยดตัวสั้นจ้าปูมีละนินใส่ว่าไหลมัวต้วนตาเนาะเจนี่ลังเนี่ยจังกูจ้าเนี่ยเจียละจ้าเศร้าเศร้าตาเนี่ยลังเนี่ยตะกามจ้าเนี่ยเจียจอบพวนเตอเนี่ยลังเนี่ยจีจังกูเนี่ยไกลลงจับป่าลังเนี่ยตีกูตรงเนี่ยไกลลงจับป่ามันสาเจียเสียเนี่ยลังเนี่ยกูเกี่ยวเป็นอยู่ปานช้างเตอตอนเตอเนี่ยใส่ปอดทางเนี่ยใส่จีตีเกี่ยวของมอชาโตโอ้เจียลังเนี่ยละเตียลูเถ้าน้อยเจียลังตื้อลูเจ้าด่าจ่อรับปนจงก็ตื้อเจียละอ้วนสู้เนี่ยลังเนี่ยจีจู่จีลีเนี่ยใส่จีจู่จีลีจู่จังจะกัดตีตัวสั้นจ๋าปูมีตัวมีหนวดละสู้ลูเนี่ยเนี่ยไตเนื้อจะยุดเสาล่วงจะเนี่ยไตเนื้อไม่จะเนี่ยอันฉากไก่เนื้อจ่อจ่อตัวหนวดไตตันทอนี่เนี่ยไตเนื้อจะจิลิดอจะเนี่ยปลอกขวานทานนู่เจียเต๋อมอลาตัวนี่เนี่ยไตจิลิดอจ่อจ่อว่าพลิบเนี่ยมันเนี่ยไก่มันเหล่าเต๋าตาลีจะเนี่ยใส่เจอเตี้ยเนี่ยว่าจะก็จื้อมันหนึ่งลาดได้ก่อกู้ตัวก็มาลิดอนะในเรื่องเนี่ยจะเต๋อไม่ใช่คนนี้ตาเล่งเต่าเที่ยวแต่ก็กังเจดอกเกลีนอซื้อมาโมเนี่ยใกล้เดอดอมมาชโปหายเลยลูดอลือดอเหลี่ยดอลือดอเหลี่ยจนเนี่ยเปล่าเจเปอร์เปลูห่อเนี่ยใกล้มาเราต่อเลี้ยไปวอซึ่งทางเจเนียนใส่เรนชายลูเนียนใส่สายโรโรนอตัวนอเจี๋ยเรื่องเนี่ยละเตี้ยลูว่าจะเนี่ยไตยศเสาตามเบานอยศเรื่องตื้อว่าจะตัวเรื่องซีมูหายเนี่ยไตหายเรื่องตื้อหิวหายตัวตีตัวในโรงนี้นอนตาน้อยเจียวเนียนใส่จนชายหลอลูใช้เจียงจีสีเตี่ยตัวไก่ลินดาสัวเกี่ยวกูเนียนจอเกี่ยวไก่ชัดชีเหล่าหลอนี่เนี่ยไต่จึงจูเกี่ยวขอนเย้านอกไก่หรือห้องชาไก่หรือซื้อตอนนั้นเนียนใส่จนชายเจียเนี่ยเนี่ยไต่เมื่อเจียเนี่ยไก่ตัวห้องจู่จัวตันทอตุจิโตเสียเนี่ยเนี่ยไต่จะสีบอกเกี่ยเด่นจ้าหลอชาโนดัวเกี่ยเทนตาเจียเนี่ยลังเนี่ยใช้เลยเนียนใส่ใช้เจียวนอกไก่หยงลีหลอลูทนเอาใจยศเจ้าวัวลู่ยินสายนักทะเลนี่เนี่ยไตจอดกิจจนร้อนหล่อนี่สายเตียนเนี้ยร้อนใช้จิตเอาเสียกับชิมมือเขาไม่เปลี่ยนแต่กูติดจิตเอาใช้ปลาหางเทียไอ้กับชิมมือเขาไอ้ทนเอาจะเน้นใส่ชุดจังเจฟืนตื่นลู่หล่อซึ่งตาลู่ในเรื่องเนี่ยใช่ว่าจะเน้นใส่จะเขาเปลี่ยนฟืนตื่นลู่จิมปลานี่เรื่องเนี่ยเจอเตียนเป็นสายวิจัยจงก็ก็ยศช่างวัวลู่เทียก็ฟืนตื่นสีซื้อเนี่ยสายเตียนอ่ะเนี่ยใจจงกูมันจีวันเบาเนี่ยจงกูเลยกูมันจีวันเบาเอกูมึงอิชิตะอิเจฝืดเทียรงกูอยู่วมเป่าชูจะเนี่ยลังเนี่ยจะจะว่าจะก็จะยังลิก็เทียโลเอเมอาเมตัมบอกก็เจว่าจะจะเนี่ยลังเนี่ยเนี่ยใส่จะเทียจอลิเทียเนี่ยจะถอนน้อยเนี่ยใส่ชุดชังโลจะเนี่ยเนี่ยไตมาจวนน้อมมันใส่จะก็อยู่วมเป่าเทียโลจะเนี่ยเนี่ยไตที่เลยละมูส่วนรอดเนี่ยใส่ลุงเนี่ยเขาเปลี่ยนนะลูส่วนรอดเขาเปลี่ยนใช้ปอกกู้ปอกสอลิจ่าจะเนี่ยใส่จืดยอดตรงแต่จะเนี่ยไตกูสิใช้โซ่ว่าจะก็ปอกกู้เนี่ยไตเจเกียรติสัญญาเตละมูบัวเกียรตินสายลุ่นเขาเปรี้ยนี่เนี่ยไตมาใส่เตมาเจียตาเก่งโกเลยลูยังจิ้มไม่ขอดรถเต่าเลยลูที่ฉันเนี่ยไตมาเจียเรียนซีขัวซึ่งตา
ยู่ละมูปอกินยันใส่ลูกนี่เขาเปรี้ยกินยันใส่มาต่อเต้นเนี่ยเพลาลูฉันเนี่ยแต่งซีซีเสียเรือซื้อลูกยันเนี่ยแต่มันใส่ก็ยังกูกูเตี้ยหรือซะมันเนี่ยแต่ใช้จินยันใส่ละน้องหมอจินเนี่ยแต่เขาจุดจุดลินเดอร์เสียเกียรติยันใส่จินเนี่ยแต่จกเกลอกโก้จะก็เขาเกียรติเต่าโตเขาเตี้ยปลาหนูมันเนี่ยแต่อวมอวเพ่เพ่ตาร้องงวดเตี้ยสัวจุดจุดจะเนี่ยกว่าปอเปอร์ไปลูกจนนั่นตัวจู้จะในหนูเจร้าว่าดอกว่าดียังจินสีหูปอดทางโลกโก้ลุงน่ะโลกโก้มาเขาที่จะเนี่ยกลัวหมาอมบวกก็โยนั่งสุนตาโยจะลินดาวเจนมองดาวเจนนี่เนี่ยตายเด้อจึเขาเกียจะเขาอยากขวัญบอลต่อเปล่าซื้อจะชิจ้าเกี่ยวหมูนอนอมันนอเต้นกันหนูมันนอวชีนอวชีนอที่จะเนี่ยเกลียนนั่งเนียนใส่ตีต่อนอใช้เจียวเนี่ยลังเนียนตัวเจียวลังเนียลีเดรู้นอหมอมันนอที่ชินอหมอลีนอเต้นเนี่ยหนูตัวหนุ่งลินตาอยากขอเขาอยากขวัญบอลเกียจเลยแต่ซื้อเจนนอนจินจวนจินจวนจินจวนตันทอมาใหญ่ไรเราเมื่อจอกเกตัวเป็ดจังเหลินตาที่จะสาจะยกปืนนู่นเน้นใส่จิตเอาลัวละลูกเน้นใส่ป้อมมั่งอาติตุนอจีฮันเนี่ยตายละลูกเน้นใส่เจ้าจอนนู่อู้นู่นอนนู่อู้นู่นอจีเนี่ยเนี่ยตายเด้อเตะจียอเลยละลูกเน้นใส่จะช่างเน้นใส่เดี๋ยวโอ้ตัวลูกยอดเตี้ยตากีกูตุ้ดสีจีรอที่มาเฉยวยจ่าลูกจิตเอาลัวเลยละมันนอจีเสียสีจีปืนลูกจีจะเล่นดาวจีเนียนใส่ตัวจะท่าปืนลีเนียนใส่จะละปูไม่หนัวนี่เนี่ยตายจะเนียนใส่จะร้องตัวจู้นี่เนี่ยตายจะละมึงคงคงมันเนี่ยตายจะจอกวันรุ่นจีสุนตาเนียนใส่เสียเนี่ยตายเจ็บร้อนสอปงหอติดตัวเนี่ยรุ่นจ่าเลยลูกก็หมดเสียลู่ลูกเนียนใส่เตียนเนี่ยก็เสียเจ็บก็กระชื่อมือปืนจะตะกี้ชนจอกเกี่ยวละมึงตัวไกลตัวเทียจะเนี่ยจะมือปืนละจะเนียนใส่กังกังตาร้อนลูกโยตัวใจตามมอละลูว่าจะในเรื่องเนี่ยจะสอกี้เข้ากี้เข้าตอนในเนี่ยเต๋อหนูตอนเนี่ยจ่าหล่อในเรื่องเนี่ยจะสอหล่อติตุในโรงเรียนจ่าเลยนู่นู่ยันยังชื่อหายหลู่นะสอติตุดุนเจียหล่อสุดาเนี่ยเรื่องอ่านเน้นสายเจอเตียนเนี่ยก็ยังมุระจีในเรื่องเนี่ยจะเตะจะช้าเถี่ยกูจะเต๋อจงซื่อยันเนี่ยจะจิลิคีพอก็จงจะเต๋อจงดูสั้นโตยันเนี่ยใส่จุจังลูตอนเรื่องเนี่ยเต๋อตอนเนี่ยจ่าขวานตามาในเรื่องเนี่ยติตูเนี่ยดุงเจียหอเปล่าอันสอบปงซื้อติตูเนี่ยรงลิจ่าโอดเรียนใส่มันใช้ตาลินยังหลังเนี่ยเต่ามันจนโดนรงจัดที่ไม่เพี้ยซื้อจอกไก่มากัวโจรีหอกัวโจจดจีซึ่งตาจนเลยมัวไก่แต่เจ้าหมุนนอเลยตาไก่เจนตีเพล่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 หอกัวก้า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 วโดนรงลินตาจะเรียนใส่เจนใช้ตาลินเลยลูเอามาต่อโจรีซึ่งตาที่ไม่เพี้ยรอซื้อสิเลยเตรียมมัวไก่นอตาเลยเนี่ยหลังเนี่ยมันจะก้าวหอเจทนในหลังเนี่ยรอเจหลอดติตูเนี่ยยังจีนเจียหลังตือเขาหมดดอกหลอดหอดติตูมาแต่ต้นชาตีสุดาจะหลอดติตูมาจืดหย่งเล่าจู่กว่าไก่เจียแต่การยักขาดมาปืนตัวต่อจ้าเลยเนียนใส่สารอเนี่ยก็ก้องกันกันก็กระจีปืนเนอะเนียนใส่สารอของรัสเซียอ้าโอจ่าเลือดตีละละตัวลีนอลีลูโอใจโอเตยัดเสาลู่เนียนใส่เจมอนต่อจียังจีโจรอยังจีปืนอีหมอลินตาปวดตัวมีหนวดโตเต๋อจีเต๋อตารอดอกกอจูก็ลูกกอจงแต่จีซอตัวมันต่อจีปุ๋ยหมอตากิชนจอจังซื้อตุนใส่กาเกตุมีหยดเต่าปลนโดร้องหลนตาหนูยังป้อแต่ตุนจะเชื่อนั่งเลยกาเกียนเต่าปลนโดร้องหลนตาเทียนยักขาตัวเป็ดตัวเผาตัวจนตัวเป็ดนอจีตัวเผาเต็มไม่เนี้ยในจิตต่อปุ๋ยลีก็ช่างกายมีหยดต้นจีเรียนจีรอลีก็มากองกาตัวลีก็จะมีหยดมั่วมั่วเต้เน่จีจะลินดาวจีเงินใส่ตัวมาเตียเผาโอจ่ากูเนี่ยตายอยู่จอดเจอตามบ่ตุนจ่ารุ่งกุลิจีกูเนี่ยตายสู้เสียเจ้าหลงในพวกบาดลิจานั่นเจนี่คือเขี้ยมหายก็ตั้งหลอดเจตรงเจพ่อที่เจ้าเตี้ยวจ่าอยู่ให้ด่าตำบกก้อนอะไรเนี่ยตี้ยอยู่เนี่ยตัวรออยู่ได้วจ่าจะหายลิก้อนี่เนี่ยเตี้ยแต่พ่อที่เจ้าเหล่ารู้ส่วนจอโนกูจะเลยเนี่ยเกตโตตัวซื้อมาเนี่ยโดยแต่รู้ชื่อหอมมากูตัวมากูเนี่ยจิกะเกี้ยมากูใช้มาตุนตาจิกุนเนี่ยนู้ตุนเต้าจงกุลิยาดับปนจงดับจ่อซุนตามาจะเจ้าตาร้องมากูจิตโตลัวเลยเล่าอันนี้มึงให้ก็ตั้งหลอดเจย์ตั้งชื่อหลอดเจย์จริงจะเรียกตั้งหลอดจอจุปออือแล้วนู่นเจ้าอย่าเล่นดาวเจย์ถ่อนอเจย์จุปอก้าหายจ่าเถอะลูกเนี่ยพ่อที่นี่อย่าเล่าเตี้ยว่าว่าจะยศเจ้าล้วนอ่ะเนี่ยชื่อโตนอหลังตื้อหายลู่ลิกอลีว่าจะก็อย่าหายลู่ด่าตามเบาเจนี่เนี่ยที่เนี่ยเนี่ยพ่อที่นี่อย่าเล่าเตี้ยเออสีโตมึงใช้โซ่ว่าจะก็เนี่ยหายจัวก็เจย์เล่นดาวเจย์เกิดเทียดตัวลูกเนี่ยญาอะไรเนี่ยใส่เตียงกามีอยู่ตะการหล่อเจเนี่ยพ่อที่ยืนเราเทือดตัว
thằng đó nên là tại ta tao là một trong cái rồi rồi thằng cái tôi cho nó tao chế bóc cái chế bóc bể lụt đôi tay cá có cho cá chẳng chỉ những chỉ chế đi luôn chế thằng nó này phải tin những lão tiệt tôi chả này phải chua cái tôi là sa chế này tại giờ tết tiệt tôi là mà của tôi cơ của tôi tại nhà nuôi nó là chế xịt thả chế thùng thả một trong phải tin những lão chế cúi những nâng ta cúi những lăng nẹt tiệt tiền ta chế phải tin những lão cúi cú xả cho ta ôi chả tôi nhà nó nhỏ hại đa tam bảo nó để xịt thầu à tụ phao à tụ lăng nẹt tiền là một trong tụ phao xịt thả tụ nhà sai chế luôn là còn giàu chế giàu đi luôn chỗ phao thì giờ lòng người sai chỉ dân giòn ta nó luôn chỉ ta kiếm được sơn gió chỉ phao thì giờ lòng người tôi thật ta muốn nhận thuần thua sai ta chỉ nó chạy ta phao tôi vừa tới vừa chạy rồi nó ta chỉ phao theo tôi tuần sản đêm nha có nhau tôi giữ nữa có nẻ này nhau tôi giữ hay có gì à có giờ lòng một trẻ lão ở một trẻ nó nấu một đặt tê mà một sai thiết xe à nên pho là nên chỉ họ là giàu để tăng họ và tê tổ lý trả lợ nhưng mà lấy một sai sinh nữa và tê lý trả lợ nó chỉ pho thì giàu là hoàn đạo luôn cho nên giải từ từ ô li mà nên một sai thì sẽ tăng một lý trả lợ nó chỉ ô cha sơn gió đơn ta luôn chỉ giá ta su là chỉ nó su ta nên năng nỉ là một tua cay là cá tua cay nó chỉ tổ nó mà cay chừng chùa luôn cho nên năng nỉ tuấn hôn đã chỉ tiếc nút thì pê là luôn nên năng nỉ giờ muốn tê tua cay là chỉ năng nỉ giờ mua cay tua chỉ nên xài giờ tiền nha. Rồng gỗ lì chọn cái cây chẳng chúa xuống là sa, này có sự sự tua cây. Lần này tiền mình xài. Rồng gỗ lì chúa mình chỉ là sự chỉ chỉ cũng mất tua trong. Cho nên xài giờ tiền nha. Sắt trong mất tua ấy mới chỉ đâu đó có thể chọn tới giờ giàu no chỉ thắc kỳ son gió mà lấy tua. Cho nên lần này giờ tiền cũng mất tua mình xài, cũng là mất tua cho trong. Cho nên lần này là cho chỉ lần này đây kia cây là cho nên lần này tí này câu sự chỉ trả tiền dễ nó luôn. Chú nên xài vào cho chỉ bỏ đi luôn. Nhân sao lại mua chả nên lăng nhiệt tì tua chỉ tì luôn được khỏi mua mệt ở lo chỉ lo tì luôn được khỏi dâu mình trả sự lo cổ nhà mà đau bồ xuống thà lu nên sao chân trái chỉ nên lăng nhiệt lo chuột chua lên đầu tan thô lo xó sống bao sống suy sẹo bị đau ta chỉ lăng nhiệt giờ hai trung nhân sai tiêm nhân sai cú tạo một bao sa trung chỉ nhân sai nên lăng nhiệt giờ sợ rồi nó lu lên giờ sầu tí tôi nên dùng trả luôn nên lần này giờ sẽ để sầu một bó sa nên lần này tôi non cái cây tôi bê nung tạo chỉ lần này mua prá chỉ giờ giờ sầu một bó sa chỉ mình nhậu cố tại rồi mình nhậu chuyển chia đi luôn chỉ thôi nói tôi mình nhậu cố chỉ nên nhậu tại đó giờ sầu mù rồi luôn nên là tại sầu mù thầu giá tả su tạo mù rồi chỉ thầu nói chỉ nhà tu tả su kiến đó sự chỉ nên vỡ loạn ta nó nữa nên là tại tàu plon được rong rong tí mày plei rò xuống ta chỉ nên tu nữa là nhà này vốn là chọn tu nên là chỉ chọn tu trẻ ta là chọn tu hậu trẻ chỉ nên xài trả lo số qua tu nên là chỉ ta luôn nên lần này trả lo số qua chỉ khẩn cầu nên là chỉ qua tu lần chỉ để cho vợ trả cái qua tam bộ nó chỉ thổ nó chỉ tu nhỏ qua luôn qua rùa ta sợ cả ta tu qua chỉ tàu lo lì lợ tu nhỏ chỉ tư chúng mà rò lợ chỉ tu lần chỉ mà là mua tu nhỏ được bùa kia chỉ tu lần chỉ thay cho tu lần này để cho vợ trả cái này ủa chả có dùng một cuộn tam bảo vậy chả, tôi lần này hai đồ tụ à lần gì thì có gì lâu, ủa chả có một hai này tay tuổi hiện tay, nhà lần từ tia, ủa chả tôi này tay nó từ cháu tả rõ chưa của nị, cái có một hai này có hai lý chả, trên này à lần gì mà thì con ủa chả có hai đã chỉ lên đầu, thì hiện nị này, chỉ lên đầu chỉ tôi sẽ cố chỉ tôi sai để tôi nó chỉ hiện nị, tôi nó chỉ hiểu ư nị, ấy chả nhà lần từ sư, ủa lý chả có một hai này tuổi có hai lần từ của chạy cho tôi của chữ tàu luôn của tụi mình nhỏ chỉ qua tòa bê nó thật cả ta tức chữ mua rò lợ mì là những chỉ no lên là thiê hay của nó những chữ mua rò lên lợ chỉ tòa nó chỉ tôn sai cố tụi tôi lần gì luôn tôi lần gì tiểu linh niệm một từ lợ để giờ tiền niệm tự trông lợ chỉ có chả nhỏ nhỏ mì plei rò tới già nó cay thì những chữ bọn này là tài lò đi nó nữa già nó cay của giờ trở nên tức là tòa té là rò rò chỉ có chả mà bọn này tài thì giờ gì mà tua nó thay lại เนี่ยไตที่อยากจีมาลิตัวเจมาลิตัวดูดัวดูดัวดูดัวตัวจอเจมาลิมินไซเออวันนี้จะเป็นยังเจหรอเจมาใช้ตีลงใช้เจเนี่ยไตที่อยากจีนทะลุเจถูกน้อยเจตุนใส่กวาดเจตุนใส่เสิร์ฟจังมุขังก็ได้เรียนเนี่ยไตใช้ยอดเนี่ยไตเลยเตี้ยที่จะเรื่องจีเลยเตี้ยลูตุนใส่ที่จีก้าเข่าตัวเนี่ยไตที่เข่าเกี่ยวเรื่องจีซึ่งใช้ใจไม่เพียงตุนได้จีย่อเจเนี่ยเรื่องจีเนี่ยจีเต็มมินไซก็เพิ่งกวาดได้เชียร์มินไซตอนน้อเจตัวเนี่ยไตพึงก็พวงก็เจตัวเหมือนเนี่ยไตมาเลยเราเขาเจตัวใส่กู้ลู
เจลังเนี่ยที่กวกวาเจ้าเจลังเนี่ยที่จีมาลินทอดถะแต่ว่าจ่ายกวาตามเบาอยู่ไว้จ่าเจตัวเบาแต่กูยังชิบเบาเทียกูยังควรรอจอนตัวโทตาชูนู่อยู่ละใกล้นะซื้อไอ้กุมปือต่อเตะต่อหมอนั่นแหละเจตุนใส่กวกวาตารอรู้เจจนตู้แต่เจตัวเผาที่ตัวยาเหล่าที่เหล็กสักตัวรู้ตัวจอจะเนี่ยแต่งก็ใช่แต่ไม่หยอดจีจูมวนรอเลยเทียแต่ไม่หยอดเราลงกุลียูยวงกังกีซื้อเจตัวเรื่องเนี้ยที่เตรียมเป็นชายว่าจะในตัวมันอยู่ตามเบานอที่อยู่กลัวรั่วที่ชิมว่ารอกลัวแล้วจะตุนใส่ที่เลยมาเปียปวดใจหยาดเดียเนี่ยว่าจะยศเสาว่ารั่วไอ้ยักษ์จิตเราเปาะดัวจิตเราหนอดัวลียาตาเราหนอแต่เราเปียด้านนั่งซื้อว่าจะอยู่นอยศเสาตารอลีนอใจมาเปียลูกเปาตัวลุ่นจีเปียไตปวดใจหยาเล่นตาลูจะในหยศเทียนตรงกีเดียโอ้วยศลินดาก็หอดหายลิจ่าในจริงกับมลิธาเจียเตเนี่ยตายยังตัวเนี่ยตายลินดาซื้อจะมาเราใช้ที่เราโคหน้าโคสังต่อว่าลุงเนี่ยจับขวดตัวน้อยจิลุงเนี่ยป้อนเนี่ยคนเจ้าจิ๋วใช้ตัวหัวจ่าปกติจะเนี่ยคนจะกู้กู้ที่จะคนจะเพ่เพ่ตารอตัวปื้อป้อนไม่ใช่เนี่ยคนนงเนี่ยตัวกู้กู้ตัวที่เราใช้จิ๋วว่าจ่าเจ้าคนเจ้าตัวเชื่อที่นั่งเราใช้ว่าจ่าลุงเนี่ยน่าจะยศเจ้าตามเบาลีบริษัทอีกคอรูรูเจตนาเยอะสีเตี้ยย่อเลยลูกว่าจะใช้ยอดด้าโจระปนจงตาลูเจียวเนี่ยไต่ตัวนอปลากายตาหนูเจตนาเรามาชิดถ่ายเจตุนใส่จึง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 ใจเจตุนใส่เจมเจลิม่วงม้อเจวอมบังสอดตาลิเจตุนใส่เจลิม้อลูตอนนั้นเจตุมีหนวดแต่เจยังนอชิตอมีเจลมาลีละมุดเช่าเจลมาลีหายนั่งเร่ร่อมาลีเสด็จมาลีตัวเจมาช่วยชิดถ่ายชิดถ่ายเจเสด็จเตี้ยเตี้ยเป็นชิบเป้าเลยที่นู้ไปจะเนาะเรนจะยังน้องมันอยากกลัวแต่เราไปสาแต่มันอยากเกียดจ้าซื้อจะเนี่ยพ่อที่เนี่ยเราเลยยังสาแต่เต๋ออยากฉีดมัวรัดจีเทียอันเนี่ยตู้เลยยังฉีดป้อจีจีแล้วมาชิดถ่าชิดถ่าชิดถ่าจีมาชิดนุ่มมงลงมาจ่อจีเทียเดี๋ยวย่อหรอตุนดาวจะเชื่อเนี่ยตายรู้ตุนดาวได้ป้อนจงซื้อตุนใส่เปียมาจะจงใช้ตาโรถ้าว่าตุนเรื่องเนี่ยเธอลองให้ลุงรอตุนใส่จะกู้ย้อนเรื่องเนี่ยตายเกียนดาวแต่ชีโตตีมันโดยสามเราเลยตู้หายลู่เลยจีใช้เจนี่คนเจ้าเจบัวเหมือนมองหัวที่ลุ่นเจมัวจีเสียเล่ห์ปิเพตาโรลีเจตอนนั้นเนียนใส่ชจังเจเนียนใส่มาลิตีมอลู่มาตีมอเจแล้วมาลิตีตัววันนั่งใช้วันนั่งคอเจวันนั่งใช้เจสีนั่งเตี้ยโอ้ตัวเนี่ยไตปอดานอยันเนี่ยไตจ่อซื้อเนี่ยไตจ่อยันจ่อดาปนทรงเจียเราวันเนี่ยไตตัวนอปลากายซื้อเองก็จีวัดที่รงใช้ไอตัวต่อไปนู่นเนาะจิตตัวเนี่ยแต่งแต่ตื้อไก่ตัวในตัวเม้นใส่ตุนรูแล้วไม่จะตัวท่านั่งก่อนหยามาที่เหลือโตจีเลนเดอร์เจเลที่เหลือวันนั่งจีเตี้ยจะไปเจ้าเตี้ยจีที่ตัวนั่งคอว่าคอเจวันนั่งผงผงเปียวันมาสะวันนั่งตัวอีนุ้ยมองกอมาที่เตี้ยนู่นจีเตี้ยจีที่เหลือมอตุนใส่ที่ตัวเดารวมเบเชียมอตุนยันใส่เนื้อขี้เข้าลามาสโปหายลีก็ต้องบ้าเราหลับจ่อเขาก็ต้องหลับจ่อจะได้จีก็จ่อหลาเลียหลานรัวมาชิดจวดเป็นเด็กเปิดเป็นลูซึ่งจะถอนน้องมาตัวนึงเร่ร่อมันชายเท่านั้นเร่ร่อจีจังตาเขาเนี่ยไตที่หยดสีรอชายตาจีจ่อสอก่อจะนั้นได้เราตัวชิดถ้าจีตัวจ่อจีชินูชินูเจ้าเนี่ยไตชิดโตตัวลูเนี่ยไตมามาจอดจ่อเนี่ยไตอยากว่าไตเตี้ยเกียนไตที่หยดสิงก็อยากว่าตัวซึ่งเขาอยากตาแต่จีจีย่อเลยเขาตัวเนี่ยไตป้อนจงแต่จีอยากว่าเต่ามุทเถออยากตาชูนเต่อตัวปลอยรอดที่ไม่เปลี่ยนสเจตุลุตุตู้หลอดจอตัววอลหลอดจอเจนตาจะหลอดจอใช้เตจ่าชาวมาจุยงเจียหอเตียปลอกไก่จิตโป้ไฮลิกักจังกัดจอเจเปอเปลูซื้อมาว่าเปเปจังเปเปตาราตาโรลินดาใช้เตไก่หน่ะจงเจียวชาเลียเปวอตรงด่าจงซื้อปลอมาเปเปลูมอไก่ต่อต่อนาเตจงด่าเปเปลูซื้อมอโรสเดินชายตาลีนนูจิตจิลิถอนเต๋อรอเจเนียนใส่ที่เนี่ยวนชินใช้เจนอไปเจ้าตาวตาจีกงตาจีเนี่ยเนี่ยไตที่หยดสีเตี้ยวในยักษ์ขอนอจิฮอลรุลีนอในจุดมุ่งเนี่ยจุดมุ่งสีเทียจะได้หมุนรออื้อย่อเจตโถนอไปเจ้าตาเจตที่เลยจอนสายเตี้ยเนี่ยวาวต้นรอในหยดสีเตี้ยจอจะได้ด่าเราย่อเหล่านอเจตที่เลยถอนดาวหล่อมาลุ่นเนี่ยรอนาวละมันหลังชายตาเลยนอนู่จะเลยเตี้ยวจุดโตปอดวดนอแล้วเตี้ยหล่อหายด้านนึงตอนเนี่ยแต่พอด้านต้นนอปลากายซื้อว่าจะรอนอมัวติเตี้ยลีมาตัวเสด็จชายตาเลยเหล่านอจีเจลินเตาเนื้อรูร่านนอจีกุมัตถะเจ้าหนุ่มสาวเจจิลินนอซื้อจะเกิดถ่านนอเตจ่ออีเชียกูจิงจังไอเชียกูยันจังเตี้ยที่ชิมาในหาจีจ่าจะมุสาเตเช่เนื้อโดเตย่ารูลินนอหายอม
มดถามหมดเลยเนี่ยเอาไปอย่างมดจังละจุดมดจังเทียนั่นนึงที่ฉีดตลิจอดถาตัวนะที่กูมดเตยาวัวส่งจังเทียยาเลนดาราเนาะกูมดถาจะละมาสดเจจิลินาซื้อจะรุ่ยจะละซีปังจะเกตถาในจะเกตถาปูโดเป้กับเป้จิกเกลเรตโดเป้เทียเป้เอาขาหนูแล้วก็เรารู้จักเรื่องปูโดเป้ซื้อไอรูเชียที่วัดโจโดยจะในจัดสีส่วนส่วนตัวในตลาดกองกูเท่าปีจะระทศเสาไอรูเชียก็เกาหลีจิมุยาได้จีละมาเป่าเตายาเลนดาเอ็นยอการจงจะในจัดสีในเฮียนรักกูจะเกตถาเทียนะหาปามเสดในเตเนเตจีได้โปรเหตุการณ์นอจีจุมราชีฝงละลงด้วยในส่วนตัวตู่กันในชนชี้เทียดใส่เจ้าแกนักการยงซื้อเองจะการจงละมุนเนีย subscribe พุทธกูให้ลังตือหับหมดหลุนูราชีสันจีสับปอสันตะกุฏาเทียนละเนี่ยชนเต้าชนตะตัวแอดกูโตต่อ Facebook จ้าปอลีนะจะได้ปอกกูยันต่อเป็นมาลชินชี้ถาส่วนสีเทียเป็นมาลชินชี้ดวงยันตัวราชเชื่อส่วนสีตอนแต่นาเสด็จชี้จำลองเทียเชความบาดตัวราชรุ่งลิจัตตัวถาปูโตเป็นเสด็จจำลองเป็นมาลชินชี้ดวงเสด็จยันยง